ప్రభు పేరిట ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరికి శుభాభివందనాలండి. మా సబ్స్క్రైబర్లకు కూడా ఈ ఉదయకాల సమయంలో నేను ఒక గొప్ప విషయాన్ని, ప్రభు నా అందరూ జరిగించినటువంటి విషయాన్ని మీకు తెలియజేయాలనుకుంటున్నాను. ఏంటంటే అది ఈ వీడియో కాల్లో నాతో ప్రార్థన చేయించుకున్నటువంటి అన్నయ్య పేరు సుధీర్. ఎక్కడంటే గుంటూరు దగ్గర పొన్నూరు గ్రామం అనమాట అన్నయ్యది. అన్నయ్య ఉదయకాల సమయంలో నాకు ఫోన్ చేసి నా సేవ పరిచర్య చూస్తూ, నా వీడియోలు చూస్తూ నన్ను బాగా అప్రిషియేట్ చేశారు. ఆ విషయంలో అన్నయ్య నేను ఒక సహాయం అడిగాను. మా సేవకి మైక్ లేదన్నా, మాకేమైనా సహాయం చేయగలవు అని అడిగినప్పుడు అది ఎంత ఇద్దో కనుక్కొని ఆ డబ్బులు మాకు పంపించి అన్నయ్య ఒక మైక్ కనిపించారు. ఆ మైక్ మేమేం చేసామంటే విజయవాడ వెళ్ళి బ్లూటూత్ మైక్, అంటే ఒక స్పీకర్ 2 మైకులు వచ్చే విధంగా ఒక బాక్స్ని మేము కొన్నాం అనమాట. అది అన్నయ్య ద్వారా దేవుడు మాకు దయచేసినటువంటి విధానం. అన్నయ్య కుటుంబాన్ని, అన్నయ్య పిల్లల్ని దేవుడు నిండారులుగా దీవించాలని కోరుకుంటున్నాం. మా ప్రతి ప్రార్థనలో కూడా అన్నయ్య కుటుంబం గురించి పెడతాం. దేవుడు వారిని దీవించును గాక. ఆమేన్.